참전개경, 이사경신, 경자진지신야, 신천신야 경은 지극한 마음을 가함이며 신은 한언림이다 1월성신 풍은해정시 유영지천 무물불시 무성불청시 무용지천 무용지천 위지천지천 천지천즉천신야 인불경천 천부릉인 며토목지 불경으로 상설 해, 달, 별들, 바람, 비, 벼락 이들은 모습이 있는 하늘이오 보지 못하는 사물이 없고 듣지 못하는 소리가 없는 하늘은 모습 없는 하늘이라 하니 모습 없는 하늘은 하늘의 하늘이며 하늘의 하늘은 곧 하늘림이시로다 사람이 하늘을 공경치 않으면 하늘도 사람의 응답치 않으리니 풀, 나무가 비, 이슬, 설이, 눈을 받지 못함과 같으미로다